ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนรับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้กดแชร์ กดไลก์ กดลิงก์ ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ติดต๋ามฮับชมฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ก็เป๋นวันสำคัญในตางพระพุทธศาสนา วันมาฆปูรณมี หรือว่าวันมาฆปู๋จา วันเพ็ญเดือน 3 ใต้ เดือน 5 เหนือ วันนี้กิจกรรมสำคัญต่างๆ ของทุกวัดทั่วโลก นับตั้งแต่เจ๊าก็มีก๋านพระเจ้าพระสงฆ์เปิ้นก็ทำกิจวัตรประจ๋ำวัน ไหว้พระสวดมนต์ ทำสมาธิภาวนา ในช่วงของต๋อนสายก็จะมีก๋านทำบุญตักบาตร ญาติโยมศรัทธาก็จะตระเตรียมสำรับกับข้าว ดอกไม้ธูปเตียน มาวัดมาวา เปื้อตี้ร่วมกั๋นบำเพ็ญบารมีธรรม ใส่บาตรหยาดปก แล้วก็ในช่วงสาย หรือว่ากิ๋นข้าวน้ำข้าวงาย เปิ้นก็จะมีก๋านประพฤติปฏิบัติธรรม เจริญเมตตาภาวนา ในต๋อนภาคค่ำก็มีก๋านทำวัตรสวดมนต์ นั่งสมาธิภาวนา แล้วก็เวียนเทียน มีก๋านฟังเตสน์ฟังธรรมกั๋น นี่คือกิจกรรมอันสำคัญในวันนี้ คือเป๋นวันมาฆปูรณมี หรือว่าวันมาฆปู๋จา ก็ขอเจิญจวนมวลญาติโยมศรัทธาพุทธศาสนิกชน บ่ว่าจะเป๋นเยาวชนหนุ่มสาว ลูกหลานตันเต้า เยาวชนคนดีเน่อ ไปจ๋นกระเถิงป้อบ้านแม่บ้าน ป้ออุ๊ยแม่หม่อน ได้ประพฤติวัตรปฏิบัติธรรมกั๋น ลดละเลิกอบายมุขต่างๆ เปื้อน้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา และถวายเป๋นพระราชกุศล แด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระบรมราชินี ตลอดจ๋นพระบรมวงศานุวงศ์ ตลอดจ๋นแผ่บารมีธรรมตี้เฮาได้กระตำบำเพ็ญกั๋นนี้ หื้อกับบ้านกับเมืองเฮา เปื้อหื้อได้อยู่รอดปลอดภัย หื้อได้มีความสุข บ้านเมืองมีความสงบสุขร่มเย็นกั๋นเน่อ ขอเจิญจวนทุกท่านตวย สาระสำคัญของวันมาฆบูชา ก็ดังตี้ครูบาอาจ๋ารย์เปิ้นได้นำมาอู้มาจ๋า มาบรรยายตั้งแต่วันก่อนๆ วันนี้ก็คงจะได้ฟังกั๋นแหมหลายรูปหลายองค์ ตี้สำคัญนั่นก็คือเป๋นวันจาตุรงคสันนิบาต วันนี้เฮาจะหันว่า ตั้งแต่ตะคืน แหงนขึ้นผ่อบนต๊องฟ้า จะหันพระจันทร์ หรือว่ากำเมืองฮ้องเดือน พระจันทร์เต็มดวง เดือนเต็มดวง ส่องกระจายเปล่งใสไวยะไปทั่วผืนปฐพี เนี่ยเปิ้นฮ้องว่าพระจันทร์เต็มดวงเสวยมาฆฤกษ์ แล้วก็วันนี้เมื่อ 2,000 กว่าปี๋ ตี้องค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่ ก็มีภิกขุสงฆ์ ซึ่งตี้เป๋นล้วนแต่เป๋นอรหันตขีณาสพ 1,250 รูป 1,250 องค์ ได้ไปประชุมหรือว่าได้ไปรวมกั๋น เปื้อฟังเตสน์ฟังธรรม โดยตี้บ่ได้มีก๋านนัดหมาย บ่ใจ้เหมือนสมัยปัจจุบันนี้ มีเครื่องมือสื่อสาร แจ้งกั๋นตางเฟซตางไลน์ โทรศัพท์แจ้งกั๋น แต่ในสมัยนั้นยังบ่มีสิ่งเหล่านี้ แต่เปิ้นฮู้ด้วยญาณวิถีของพระองค์ ของแต่ละรูปแต่ละองค์ก็ไป แล้วก็วันนี้เมื่อ 2,500 กว่าปี๋ตี้ผ่านมา เมื่อพระสังฆเจ้าตังหลายอรหันตขีณาสพ ไปประชุมพร้อมเพรียงกั๋น พระพุทธองค์ก็ได้หื้อโอวาท โอวาทก็คือน้ำธรรมกำสอนตี้เป๋นแก่นเป๋นสาร หื้อกับภิกขุสงฆ์สาวก ใจ๋ความนั้นเปิ้นก็กล่าวไว้ สัจจิตะปริโยทปานัง เอตังพุทธานะสาสนันติ ก๋านประพฤติวัตรปฏิบัติธรรม หรือว่าก๋านทำจิตใจ๋ของตนเอง หื้อหมดจดสดใสผ่องแผ้วไร้มละมลทินเครื่องเศร้าหมองต่างๆ ตี้มาข้องแวะในจิตในใจ๋เฮา ขจัดปัดเป่าออกไปหื้อจิตใจ๋เปล่งใสไวยะ ไร้มลทินต่างๆ เนี่ยเปิ้นฮ้องว่าก๋านละชั่วต่างๆ สิ่งไหนตี้เป๋นความชั่ว บ่ว่าจะเป๋นชั่วตางก๋าย ตางวาจ๋า ตางจิตตางใจ๋ ก็ได้ละ หรือว่าได้ก้อยๆ ขจัดปัดเป่าออกไป ทำจิตใจ๋ของเฮาหื้อสะอาดหมดจดผ่องแผ้ว นับตั้งแต่ตื่นนอน ไปจ๋นเถิงเข้านอน แป๋งจิตแป๋งใจ๋หื้อร่มรื่นเย็นสบาย อะหยังต่างๆ ตี้มันมากระทบ บ่ว่าจะเป๋นตางก๋าย ตางหู ตางฮูดัง ตางลิ้น ตี้เป๋นก๋ายสัมผัสต่างๆ นั้น ดีก็ต๋าม บ่ดีก็ต๋าม หื้อเฮาแยกแยะเอา ถ้าเป๋นอู้กำเมืองเฮาก็คือ เซาะไซ้แยกแยะเอาสิ่งตี้ดีๆ แล้วก็นำไปประพฤติปฏิบัติ จิตใจ๋เฮาก็จะเบิกบานแจ่มใส ฉะนั้นวันนี้เจิญจวนเน่อ ญาติโยมศรัทธาพุทธศาสนิกชน ลูกหลานเยาวชนคนดีทุกท่าน ขอเมตต๋า ได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม บ่มีเวลาได้ไปวัดไปวา ก็อยู่ตี้บ้าน อยู่ตี้ทำงาน อยู่ไฮ่อยู่สวนอยู่ไหนก็ต๋าม ก็ขอหื้อส่งจิตส่งใจ๋ หื้อจิตหื้อใจ๋เฮาเยือกเย็น เหมือนดั่งน้ำธรรมกำสอนของพระพุทธองค์ ก็จะนำปาหื้อเฮาต้านตังหลายได้มีความสุขความเจริญเน่อ แต่ถ้ามีเวลาหรือโอกาสดี ก็เจิญเข้าสู่ร่มอาราม ไปประพฤติวัตรปฏิบัติธรรม เหียสักวันนึ่ง ชำระจิตใจ๋ของเฮา บ่หื้อได้ขุ่นมัว บ่หื้อได้เศร้าหมอง เฮาก็ย่างก้าวเข้าสู่ประตู๋วัด หรือว่าเข้าสู่ร่มอาราม จิตใจ๋เฮาก็เบิกบานไปเกิ่งนึ่ง ได้ขึ้นไปบนโบสถ์บนวิหาร ไปไหว้ไปสาสารูป ไปหันพระพักตร์ หรือว่าใบหน้าสารูปของพระพุทธองค์ จิตใจ๋เฮาก็เบิกบาน อิ่มเอิบ มีความสุข สิ่งเหล่านี้เราต้านตังหลายสามารถสัมผัสได้ด้วยตนเอง หรือตี้ธรรมะในกำสอนเปิ้นว่า รู้ได้เฉพาะตน ใผไปสัมผัสแล้วจะฮู้คนเดียว บ่สามารถตี้จะบอกใผได้ ความอิ่มเอิบใจ๋ตี้ได้ไปไหว้ไปสาไปกราบพระประธาน ไปทำบุญสุนตาน มันเป๋นบุญตี้มีความสุข ความสุขก็คือบุญ บุญคือความสุขใจ๋ เฮาทำอะหยังลงไปแล้วมีความอิ่มเอิบ มีความสุขใจ๋ เบิกบานใจ๋ นั่นก็คือบุญเกิดขึ้น แต่ถ้าทำลงไปเยียะหยังไป จิตใจ๋เศร้าหมองขุ่นมัว อันนั้นแหละคือบาปอกุศล มันจะเข้ามา ฉะนั้นก็อี่ป้ออี่แม่ ญาติโยมศรัทธาเฮาเน่อ แยกแยะเอา ลูกหลานตานเต้า เยาวชนคนดีตังหลายก็เหมือนกั๋นเน่อ ตุ๊ลุงก็ขอฝากฝังไว้ จะไปหลงคลั่งไคล้ในสื่อต่างๆ ล้ำไป หื้อใจ๊สติสัมปชัญญะ พินิจพิเคราะห์แยกแยะเอา จะไปตวยกระแส จะไปตวยกระสือล้ำไป บ่าเดี่ยวนี้คนเฮาส่วนมากนี่หันข่าว ดูข่าว หยังมาเสพข่าวล้ำไป แต่บ่ได้แยก บ่ได้ไซ้ บ่ได้แยะ ก็ปากั๋นเอาไปพิจารณา แล้วก็บางเตื้อก็ทำหื้อจิตใจ๋เศร้าหมองขุ่นมัวไป พยายามเอาหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้ามาปฏิบัติเน่อ ศีลธรรมไม่ได้เสื่อม ศีลธรรมบ่ได้หายไปไหน 2567 มา ศีลธรรมก็ยังอยู่เหมือนเดิม ปกติเหมือนเดิม บ่ถ้าผ่อหยังนัก ศีลห้าข้อเนี่ย ตั้งแต่ตี้พระพุทธองค์ทรงบัญญัติไว้ มาจ๋นเถิงตราบปัจจุบันนี้ ยังใจ๊ได้ดีอยู่ และสามารถตี้จะปกครองบ้านปกครองเมือง ตั้งแต่สถาบันครอบครัวไป ป้อมีศีลห้า แม่มีศีลห้า ลูกเต้ามีศีลมีธรรม ครอบครัวนั้นก็จะมีความสุขได้ เปิ้นบอกว่าศีลธรรมไม่กลับมา โลกาจะวินาศ กำกำนี้ยังใจ๊ได้อยู่เน่อ ศีลธรรมบ่ปิ๊กบ่กลับมา หรือว่าศีลธรรมห่างหายไปจากครอบครัว จากสังคม ครอบครัวนั้น สังคมนั้นก็จะมีแต่ความตุ๊กข์ มีแต่หายนะ ถ้าครอบครัวใด บ้านใด เมืองใด ประเทศชาติใด ไพร่ฟ้าประชาราษฎร์ พลเมืองมีศีลมีธรรม บ้านนั้น ประเทศนั้น เมืองนั้นก็จะมีความสุข สุขจะใด ตุ๊กข์จะใด ญาติโยมตังหลายลองวิเคราะห์เอาเอง อย่างตี้อาตมาภาพตุ๊ลุงได้บอก ครูบาอาจ๋ารย์ได้นำเสนอ ศีลห้าข้อเนี่ยบ่ต้องไปนักไปหนา พระพุทธองค์ได้บัญญัติไว้นัก แต่ขอหื้อมีห้าข้อเต้านั้น นับตั้งแต่ปาณา บ่ฆ่าสัตว์ตัดชีวิต บ่ไปเบียดเบียนชีวิตคนอื่น ชีวิตของทุกท่าน ทุกชีวิตต่างก็ฮักก็หวงชีวิตของตั๋วเอง เฮาก็ฮักชีวิต ฮักตั๋วกั๋วต๋าย เปิ้นก็ฮักชีวิต ฮักตั๋วกั๋วต๋ายเหมือนเดียวกั๋น ถ้าต่างบ่ไปฆ่าสัตว์ บ่ไปราวีเบียดเบียนชีวิต บ่ไปฆ่าสัตว์ตัดชีวิต ไปเบียดเบียนใผ เฮาบ่เยียะหยังเปิ้น เปิ้นบ่เยียะหยังเฮา ลองกึ๊ดผ่อว่ามันมีความสุขไหม แต่ปัจจุบันนี้ ต่างคนก็เบียดเบียนกั๋น บีฑากั๋น มีความโมโหโกธะ ขาดความยั้งคิด สุดท้ายมาชีวิตก็ตกอับ แล้วก็ตั๋วเก่าก็ต้องไปติดคุกติดตารางไป ประก๋านต่อมา ศีลข้อตี้สอง เฮาบ่ไปลักของเปิ้น เปิ้นบ่ลักของเฮา ของทุกอย่าง บ่ว่าของเปิ้น บ่ว่าของเฮา ต่างก็มีความหวงแหน บ่ว่าจะน้อย บ่ว่าจะนัก เปิ้นก็ฮักของเปิ้น เฮาก็ฮักของเฮา ต่างบ่ลักเล็กขโมยน้อย ไปจกฉกชิงวิ่งราวกั๋น ของเหล่านี้เอาไว้ตี้ไหนก็คงมีตี้เก่า ถ้าเฮาบ่ไปปฏิบัติผิดศีลผิดธรรม แต่ปัจจุบันนี้มันเป๋นเช่นนั้น ฉกชิงวิ่งราว ใส่ไอ้ เปิ้นฮ้องหยังก่อ จุล่ายหลอกลวงเปิ้น หื้อเปิ้นตกเบี้ยเสียของต่างๆ นานา อันเนี้ยมันถึงเดือดร้อน ประก๋านตี้สาม ข้อตี้สาม ข้อกาเม คือก๋านผิดลูกผิดเมีย คบจู๊สู่ฝูง ถ้าเฮาฮักเดียวใจ๋เดียว มีความซื่อสัตย์ต่อกั๋น ครอบครัวเฮามีความสุขไหม ผัวซื่อต่อเมีย เมียซื่อต่อผัว มันจะมีความสุขก่อ แต่ตึงวันตึงวันนี้ตี้มันบ่มีความสุขเพราะอะหยัง ลองกึ๊ดผ่อ ผัวก็บ่ซื่อต่อเมีย เมียก็บ่ซื่อต่อผัว ฮิหาได้เงินคำมา ต่างก็ลักลุบลิบเก็บ เมื่อก่อน เปิ้นได้เงินได้คำมา ผัวก็หื้อเมียเก็บ เวลาจะไปหั้นไปนี่ก็แบ่งกั๋นไป ขอกั๋นไป จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นสร้างหลักฐาน ก็มีความสุขละ อันนี้ออกบ้านออกจองไป ป้อจายก็เป๋นบ่าว แม่ญิงก็เป๋นสาว ความซื่อสัตย์ต่อกั๋นบ่มี มีอะหยังหน้อย โขดกั๋น ขางกั๋น บ่ปรึกษาหารือกั๋น เมื่อตัดสินหยังบ่ได้ เข้าหาหมอ หมอดู หมอเมื่อ หมอหยังเหล่านี้ ทั้งๆ ตี้อยู่ตวยกั๋นสองคน แต่บ่ดูกั๋น ผัวบ่ดูเมีย เมียบ่ดูผัว กำว่าบ่ดูเมียบ่ดูผัวก็เพราะ มีอะหยังในครอบครัว บอกกั๋น ผัวก็หื้อผ่อเมีย ถ้าเมียจะออกนอกรีตนอกรอย เฮาก็เป๋นหมอดูเตื๋อน เออ แม่มัน สู น้อง เออ อันนี้มันเริ่มจะออกนอกฮีตเน่อ ปฏิบัติจะอี้มันจะบ่ดีเน่อ ผัวออกนอกฮีตนอกฮอย เมียก็หมั่นผ่อหมั่นดู ตักเตื๋อนดูแลไป อันเนี้ยหมอดูซึ่งกั๋นและกั๋น แล้วก็เอาความคิดต่างๆ เหล่านั้นมาปรับปรุง มาแก้ไข เมื่อหันว่ามันบ่ดี ผัวเตื๋อน เมียก็พยายามปฏิบัติ ถ้าหากว่าเมียปฏิบัติบ่ดี ผัวเตื๋อน ก็ยอมรับความคิดของกั๋นและกั๋น ครอบครัวนั้นก็จะมีความสุข อันเนี้ย ประก๋านตี้ต่อมาข้อตี้สี่ ข้อตี้สี่ บ่ไปอู้ไปจ๋าในสิ่งตี้มันบ่ดี ยุแยงตะแคงฮั่ว อย่างกำเมืองเฮาว่ากำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ยุยงปลุกปั่นเปิ้น หันเปิ้นได้ดี เกิดความอิจฉาตาฮ้อน ใส่ใค่ใส่ความ หาเรื่องหาราวไปมุจะมุสา พูดอู้จ๋าพูดเท็จ สิ่งเหล่าเนี้ยมันเลยทำหื้อสังคมเฮาฟอนเฟะ สังคมเฮาก็เลยเดือดร้อน อันต่อมา ศีลข้อตี้ห้า ย้ำเตื๋อนเน่อนี้นะ ความจริงก็ได้บรรยาย ได้อู้จ๋ามาตลอดละ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิตก็แนะนำตลอด สุรายาเสพติด สิ่งต่างๆ เหล่าเนี้ย ตี้มันบั่นทอนสุขภาพ บั่นทอนจีวิต บั่นทอนครอบครัว อย่างตี้เป๋นข่าวเป๋นคราวนี่ บ่าเดี่ยวซ้ำยิ่ง มันซื้อง่ายเหลือก็ขนม แล้วก็กฎหมายเปิ้นก็แก้กั๋นไปก็แก้กั๋นมาอยู่ อันนึ่งก็ฮิจะปราบปราม อันนึ่งก็ฮิจะจ้วยกั๋นบำบัด อันนึ่งก็ยุ อันนึ่งก็ส่งเสริม มันก็ยังขัดๆ กั๋นอยู่ แต่ตี้แล้วตี้ยังอยู่ตี้ตั๋วเฮา เปิ้นว่าเสือ เฮาจะไปว่าพระเจ้า เปิ้นว่ามันบ่ดี เฮาจะไปว่ามันดี บางพ่องก็อู้เข้าตั๋วพ่อง เพราะนั้นญาติโยมตังหลาย ศีลธรรมกรรมฐานตี้พระผู้มีพระภาคเจ้าได้บัญญัติไว้ ถ้าเฮานำมาคิดพิจารณาและฮู้จักแยกแยะ ฮู้จักนำไปใจ๊ เฮาก็จะปบกับความสุขบานหวั่นใจ๋เนาะ ดังนั้นในวันนี้ วันสำคัญในตางพระพุทธศาสนา ขอหื้อทุกท่านได้มาทบทวน และนำเอาสิ่งดีๆ เข้าสู่ชีวิต นำไปคิดพิจารณา เอาไปใจ๊ ศีลธรรมของพระผู้มีพระภาคเจ้าบ่มีวันเสื่อม ศีลธรรมของพระผู้มีพระภาคเจ้าบ่มีวันต๋าย บ้านเมืองเฮาประเทศไทย ประเทศไทยเฮานี้ถึงอยู่ด้วยความสุขบานหวั่นใจ๋ ก็เพราะเฮามีศีลมีธรรม แม้แต่องค์การโลกเปิ้นก็ยังยกย่องวันสำคัญของตางพระพุทธศาสนาเฮาเป๋นวันแห่งสันติภาพ นั่นเป๋นสิ่งบ่งบอกว่าศีลธรรม หลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า เข้าได้กับทุกสถานการณ์ เข้าได้กับทุกเชื้อชาติชนชั้น และก็สามารถพิสูจน์ได้ด้วยตัวเอง สัมผัสได้ด้วยตัวเอง เพราะนั้นก็ขอฝากไว้กับญาติโยมสาธุชนทุกท่าน ในโอกาสวันพระวันศีลวันสำคัญ ในตางพระพุทธศาสนาวันมาฆบูชาวันนี้ ก็เจิญจวนทุกท่านเนาะ แถมอันตี้ตุ๊ลุงได้รณรงค์มาโดยตลอด ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้ เจิญจวนทุกท่าน ได้นุ่งขาวห่มขาว มันเป๋นใดตุ๊ลุง นุ่งขาวห่มขาวแล้วมันเป๋นใดกา เฮาผ่อแล้วเป๋นสิ่งบ่งบอกถึงความเป๋นระเบียบ แล้วก็ผ่อไปแล้วก็ขาว มันก็จะสะท้อนเข้ามา จิตใจ๋เฮาก็จะได้เบิกบานไปตวย บางพ่องก็ว่าขาวซาลาเปา มันจะเปากาบ่เปาก็จ้างมันเต๊อะ ถ้าเป๋นซาลาเปาก็คือเปาบุ้นจิ้น ต้านตังหลายลองหลับต๋านึกผ่อ ทั่วประเทศชาติบ้านเฮา ไปตี้ไหนถ้าวันพระวันศีล ปี้น้องญาติโยมศรัทธานาบุญนุ่งขาวห่มขาว ลูกเล็กเด็กแดงนุ่งขาวใส่ขาว มันทำหื้อจิตใจ๋เฮาจากตี้ฮ้อนฮ้าย มันก็สงบเย็นลงได้ส่วนนึ่ง แล้วก็เป๋นสิ่งบ่งบอกถึงเมืองไทยเฮาเป๋นเมืองพุทธ ปี้น้องญาติโยมศรัทธาเข้าวัดเข้าวานุ่งขาวห่มขาว อันนี้ตุ๊ลุงรณรงค์เนาะ แต่จะใส่หยังก็สุดแล้วแต่ แต่ถ้าเป๋นไปได้ทุกวันพระทุกวันศีล ตั้งแต่ลูกเล็กเด็กแดง ไปโฮงฮ่ำโฮงเฮียนก็นุ่งขาวเป๋นประจ๋ำนะ มันจะเป๋นความเป็นระเบียบเรียบร้อยตวย ก็ฝากฝังไว้กับทุกๆ ท่าน แถมอันนึ่งตี้อยากจะฝากก็คือ ก๋านทำบุญ มักจะได้ยิน มักจะได้ฮู้ ญาติโยมศรัทธาเฮาจะอ้างอยู่ เวลาไปทำบุญสุนตานตี้เฮาจะได้ยิน บ่มีเวลา บ่มีเวลา บ่ว่าง ติดก๋านติดงาน ก็ขอลองมาทบทวนผ่อเน่อ เวลาของคนเฮานั้น ตั้งแต่ยาจกวณิพกขอตาน ตี้นอนต๋ามข้างถนนหนตาง ไปจ๋นกระทั่งถึงเจ้าฟ้ามหากษัตริย์ ทุกชีวิตมีเวลาเต้าเดียวกั๋นหมด 24 ชั่วโมงเหมือนกั๋นหมด ตุ๊ลุงเกยนำมาอู้หลายเตื้อละ บ่มีใผได้นักกว่าใผ อาตมาภาพหรือตุ๊ลุงก็ได้ 24 ชั่วโมงเต้ากับญาติโยม พระมหาเถระ เจ้าคณะพระสังฆาธิการจ๋นถึงสมเด็จพระสังฆราช ก็ได้ 24 ชั่วโมงเหมือนเดียวกั๋น ญาติโยมตังหลายก็เช่นเดียวกั๋น ยาจกวณิพกขอตาน เศรษฐี มหาเศรษฐี ได้ 24 ชั่วโมงเหมือนกั๋นหมด บ่มีใผได้นักกว่าใผ แต่เฮาจะบริหารเวลาเฮาจาใด หื้อมันบังเกิดประโยชน์สูงสุดในรอบวัน แต่ละวินาทีเวลามันผ่านไป ผ่านไป บ่สามารถตี้จะเอาคืนได้ มันบ่มีเวลาได้หยุดรอใผ แต่เฮาต้องบริหารเวลาของเฮาไป แบ่งสรรปันส่วนเวลา จะไปเมาก้าเงิน เงิน เงิน งาน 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 แล้วไป อย่างตี้เปิ้นบอกว่า บางครั้งเปิ้น 60 อย่างราชก๋านนี่เปิ้นเกษียณ ก็คือหื้อพัก พักเตื้อ เยียะก๋านได้อยู่ ทำอยู่ ลองทบทวนเน่อ ทำ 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 ทรมานสังขารร่างก๋าย จ๋นสุดท้าย กู้บ่คืน กู้บ่คืนจาใด คือมันร่างก๋ายเฮามันบ่ไหวอะ เพราะเฮาไปค้ำเปิ้นล้ำไป เปิ้นหื้อพักไปวัดก็บ่ไป เปิ้นหื้อไปหั้นไปนี่ก็บ่ไป มีแต่งาน สุดท้ายมา สตุ้งสตางค์ตี้หาได้ไปไหน ไปหื้อหมอ วัยตี้ก๋างคนคือหลังจากตี้ 50 ปี๋ ถ้าเป๋นเวลาก็คือเตี้ยง หลังจากนั้นก็ 60 70 เป๋นเวลาตี้นับถอยหลัง ตี้เปิ้นกล่าว ตุ๊ลุงเกยบอกเหมือนกั๋น เกณฑ์เฉลี่ยอายุคนเฮาก็จะประมาณ 75 ปี๋ ตี้ตางแพทย์เปิ้นวิเคราะห์นะ ประมาณ 75 ปี๋ ถ้าอยู่ด้วยสุขภาพดีก็ประมาณ 80 เกินกว่านั้นไปเป๋นบุญกุศล แล้วก็เป๋นผลตี้เฮาบริหารร่างก๋ายเฮาดี บ่เครียดบ่หยัง กิ๋นอาหารตี้เป๋นประโยชน์ บริหารร่างก๋าย อันเนี้ยอายุก็จะยืน สุขภาพก็จะดี แต่ต้านตังหลายลองสังเกตผ่อ เลย 60 ปี๋ไป 60 ปี๋ขึ้นไปน่ะ มันเริ่มละ เริ่มมาหยัง เตวทูตเริ่มมาเตื๋อนละ เจ็บเข่า เจ็บแข้ง เจ็บขา ปวดหั้น ปวดนี่ หูต๋าก็เริ่มฝ้าฟาง มันเริ่มบอก แต่เฮาต้านตังหลายก็ยังบ่ยอมนะ ยิ่งปัจจุบันนี่ คลินิก โรงพยาบาล สถานเสริมความงามนัก ผมหงอกก็ไปย้อมเหีย ผิวหนังหย่อนยานก็ไปดึงเหีย มีสถานตี้ต่างๆ หน้าเป๋นสิวเป๋นฝ้า ไปดูด ไปซับ ไปขัด เป๋นสตางค์ทั้งนั้นน่ะ เนี่ย ตี้หิหามาไปบำรุงบำเรอหมู่นี้หมด แต่มันก็บ่สามารถตี้จะฝืนมันได้ สุดท้ายก็ต้องยอมรับ เกิดแก่เจ็บต๋าย ร่างก๋ายมีก๋านเปลี่ยนแปลงไป เพราะฉะนั้นญาติโยมตังหลาย ถ้าเฮาเมาก้าอ้างเวลา อย่างมาวัดตี้ตุ๊ลุงเกยรณรงค์ ครูบาอาจ๋ารย์เกยแนะนำน่ะ ก็เป๋นก๋านพักผ่อนไปในตั๋ว 7 วัน หลังจากตี้เฮาตรากตรำทำก๋านทำงานนัก ไปวัดไปวา ก๋านไปวัด ต้านตังหลายจะไปนั่งต๋ามต้นไม้ต้นตอก ไปนั่งต๋ามบนโบสถ์บนวิหาร หาตี้มุมสงบ พักผ่อนจิตใจ๋ ก๋ายนี่เหนื่อย ยังเป๋นหยังนะ แต่ถ้าใจ๋เหนื่อยนี่ลำบากเน่อ กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง นอนก็บ่หลับนะ แต่ถ้าใจ๋เฮาเบิกบานแจ่มใสนี่ กิ๋นข้าวกับน้ำพริกก็ลำ อยู่ตึงวันก็ยิ้มสบาย จิตใจ๋เบิกบาน บ่โลภ บ่โกรธ บ่หลง บ่อิจฉาต๋าฮ้อนใผ ฮู้จักแบ่งปั๋น ฮู้จักแบ่งส่วนต่างๆ เนี่ย อันเนี้ย 7 วันเฮาพักเหียวัน บ่ใจ้ว่า โอ้ สังขารธรรมเฒ่าแก่แล้วปู๊น อย่างบ่าเดี่ยวเนี้ย ไปวัดไปวา ตุ๊เจ้าเปิ้นประกาศเจิญจวน ไปฟังน้ำฟังธรรม บ่ไป พอสังขารธรรมบ่เอื้อปู๊น อย่างเมืองเหนือเฮาเนี้ย ตางอื่นบ่ฮู้ ภาคอื่นบ่ฮู้ เปิ้นมีบ่มีบ่ฮู้เนาะ ตางล้านนา ตางภาคเหนือเฮานี่ นิมนต์ไปเตสน์ ตั้งแต่คนเฒ่าคนแก่ลำบากก้า นิมนต์เตสน์ธรรม อี่แม่ใค่ฟังธรรม อี่ป้อใค่ฟังธรรม อันนี้เป๋นคติความเชื่อ แต่จริงๆ แล้วถามว่ามันบังเกิดประโยชน์อย่างใดนักก่อ มันก็ได้น้อยเดียว มอกว่า เออ ใก้จะสิ้นลมหายใจ๋ ได้ฟังธรรม ได้ฟังสิ่งตี้ดีๆ เอาไป คือดึงจิตดึงใจ๋ก่อนตี้จะสิ้นบุญนั่นน่ะ แต่จริงๆ แล้วมันบ่ได้ประโยชน์นัก สู้เฮาฟัง เฮาปฏิบัติ เมื่อเฮายังมีลมหายใจ๋ มีชีวิตอยู่ กิ๋นได้ไปเปืองเนี่ย แล้วก็ฟัง แล้วก็เก็บแกะก้อนไก๊ เอาไปปฏิบัติ อันเนี้ย จะนำหื้อเฮามีความสุขได้เน่อ วันนี้ตุ๊ลุงก็เลยเอาปกิณกะ ข้อคิดเสนอต่างๆ นำมาอู้มาจ๋าหื้อญาติโยมมาบรรยายหื้อฟังเน่อ ก็เก็บเอาสิ่งละอันพันละน้อยนี่ บ่มีสคริปต์เนาะ เอามาเสนอไป ฟังแล้วถ้าหันว่าอันไหนตี้มันมีประโยชน์นะ มีประโยชน์ ก็เก็บเอาไปประพฤติปฏิบัติเนาะ บ่ได้ว่าหื้อใผ แต่เอานำมาเสนอหื้อทุกท่านนำไปคิดพิจารณา ปกติเป๋นธรรมเมือง วันนี้เป๋นวันสำคัญ คือวันมาฆบูชา ตุ๊ลุงก็เลยเอาสิ่งเหล่านี้มาอู้มานำเสนอหื้อทุกท่าน วันพูกก็ก้อยฟังธรรมเมืองกั๋นต่อไป กำพร้าหมาดำยังไปบ่เถิงไหนเตื้อ ช่วงก่อนๆ ก็ย้าย ต๋อนนี้กล้องปกติจะใจ๊กล้องแหมตวง วันนี้ใจ๊กล้องของโน้ตบุ๊ก ขอบคุณตำ ผอ. 104 ตวย ผอ. 96 ตวยเน่อ โดยเฉพาะตัง ผอ. 104 จะควบคุมดูแลในด้านเทคนิคก๋านไลฟ์สดตวย ภาพอาจจะบ่เป่งบ่ป้อยเน่อ ตุ๊ลุงอาจจะมอยๆ ไปหน่อย เพราะว่าต๋อนนี้ย้ายห้องส่ง ย้ายอินเทอร์เน็ต ย้ายเครื่องส่ง อุปกรณ์ต่างๆ มาตี้ห้องแถมตี้นึ่ง เพราะว่าจะรื้อกุฏิ จะแป๋งกุฏิใหม่ อย่างตี้ได้บอกไป ก็ต้องขออภัยตวย หลายวันบ่ได้ปบได้ปะ วันนี้ก็เลยได้มาปบมาปะกับทุกท่านเนาะ ก็เวลาใก้จะหมดละ ตุ๊ลุงก็ขออนุญาตไปตั๊กตายญาติโยมศรัทธาตังบ้านตังจอง แล้วก็ตังหน้าจอเฟซบุ๊กไลฟ์ตวย ก็ก่อนตี้จะได้ตั๊กได้ตายกั๋นนั้น แจ้งข่าวประชาสัมพันธ์วันนี้เน่อ วันนี้ เต้าตี้มีข่าวก็คือตี้วัดต้าไคร้ วัดต้าไคร้ อำเภอแม่ริม เปิ้นก็จะมีงานทำบุญสรงน้ำพระธาตุเจ้า มีกิจกรรมวันมาฆบูชา ภาคเมื่องายนี้ หลังจากฉันเจ๊าฉันหยังเสร็จประมาณ 8 โมงป๋าย 9 โมงก็จะได้เดินตางไปเจริญพระพุทธมนต์ ท่านอาจารย์พระใบฎีกาไกรสร ได้นิมนต์ไปเจริญพุทธมนต์ ซึ่งต้านเจ้าก็เป๋นลูกศิษย์ลูกหาเคารพนับถือซึ่งกั๋นและกั๋น หลังจากตี้ฉันเพลตี้วัดต้าไคร้เสร็จ ก็จะเดินตางมาตี้วัดโต้งหมื่นน้อย วัดโต้งหมื่นน้อย อำเภอสันทราย หน้ามหาวิทยาลัยแม่โจ้ ในบารมีเมตตาของต้านพระครูจันทสรการ หรือตุ๊ปี้โต้ง ก็เป๋นลูกศิษย์ลูกหา ก็นิมนต์ไปนี่ก็งานสรงน้ำพระธาตุเช่นเดียวกั๋น นั่นก็เจิญจวนใผตี้อยู่ใก้ก็ไปฮ่วมบุญกุศลเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็ตุ๊ลุงขออนุโมทนาขอบคุณ FC ญาติโยมแฟนรายก๋านตี้ได้ร่วมถวายตานต้นเงิน แต่ก๋ำหนดวันยังบ่ได้ก๋ำหนดเน่อ เฮาจะตานกั๋นปู๊นวันตี้วางศิลาฤกษ์กุฏิสงฆ์ ในต๋อนนี้ก็ได้ประกาศไปก่อน ก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงนี้ใจ๊งบประมาณนัก หลายล้านอยู่ แต่ก็บ่เป๋นหยัง ปลวกมันยังแป๋งได้ ก้อยแป๋งก้อยสร้างไป จะกี่ปี๋จะมาเต๊อะเนาะ ในก๋านนี้ก็ตุ๊ลุงได้เจิญจวน ได้มีศรัทธาเฮาได้มีส่วนร่วมในก๋านปฐมฤกษ์เบิกฟ้าแป๋งกุฏิสงฆ์โฮงหลวง สร้างเสนาสนะตี้อยู่ตี้จ๋ำวัด ถวายไว้ในบวรพุทธศาสนา เป๋นอานิสงส์อันยิ่งใหญ่เน่อ เฮาจะได้มีตี้อยู่ตี้อาศัย ได้อยู่สุขบ้านหวั่นใจ๋ดี ต้นเงินต้นละ 999 บาท ต้านผู้ใดร่วมเป๋นเจ้าภาพ ตางวัดก็จะมีวัตถุมงคล เป๋นพระผงชุดเบญจภาคี ตี้ผ่านพิธีมหาพุทธาภิเษกตี้วัดพระแก้ว ในสมัยของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ตางหลังวัตถุมงคลก็จะมีพระสมเด็จ พระซุ้มกอ พระรอด รวมกั๋นแล้วมีห้าองค์ พระเบญจภาคี ด้านหลังก็จะมีพระนามาภิไธย พระปรมาภิไธย พปร ประดิษฐานอยู่เน่อ มอบหื้อทุกท่านตี้ได้ร่วมเป๋นเจ้าภาพ ขอบคุณโยมวิมล โยมปี้หมอ มัทนา โยมนัทประคัน อำพันธ์ ร่วมโมทนาบุญหนึ่งต้น โยมไพรินทร์ ด้วงสวัสดิ์ อย่างเนิ้งสารภี ร่วมทำบุญหนึ่งต้น โยมแม่เพ็ญศรี อินทจักร บ้านหลวงขอดป๊าว หนึ่งต้น โยมปี้หนานอินสม เตปิน หรือว่าปี้หนานอินสม เจ็ดสี พิทยาจารย์ ภาคเหนือเฮา ร่วมทำบุญหนึ่งต้น และก็ยังปวารณาร่วมเป๋นเจ้าภาพเสากุฏิสงฆ์แถมหนึ่งต้น เสานี้เต้าใดบ่ว่า ต้นละล้านก็เอาอยู่ ปี้หนานว่านะ ขอขอบคุณอนุโมทนาบุญโยมป้อสมาน โยมแม่จันยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแลแม่แต๋ง เมืองแกนพัฒนาน่ะ คอนเซปต์เปิ้นตี้จั้งโทรเข้ามา ก็ร่วมเป๋นเจ้าภาพหนึ่งต้น โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สันทราย หนึ่งต้น โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมทำบุญหนึ่งต้น แม่หมอพึงพิษ สมนาวัน บ้านตาสาลา ร่วมเป๋นเจ้าภาพหนึ่งต้น แล้วก็แม่นิพา นางสาวตุลยา งามเงิน หนึ่งต้น โยมแม่ถนอมศรี ด้วงอินทร์ บ้านป่าไผ่แจ้จ๊าง หนึ่งต้น ก็ขอบคุณเนอะ ต๋อนนี้ก็รับบริจาคไปเรื่อยๆ ต๋ามตี้เจตนาศรัทธาตวย ก็ขออนุญาตไปตั๊กตายปี้น้องศรัทธานาบุญเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟังตางบ้านตางจอ ตางหน้าจอ เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติเนอะ สาธุ ไปวัดก่อนเนอะเจ้า โมทนาบุญเนอะปี้เนอะ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว กราบสาธุ ยามเจ๊าตุ๊ลุง สาธุ เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า ต้านพระครู สาธุเนอะ เจริญปอนโยมแม่ครูเหรียญทองจันที ไหว้สาเจ้า ไปวัดก่อนเนอะเจ้า อนุโมทนาบุญเนอะ สาธุ เจริญปอนโยมจันทร์สายแปงหลวง กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุเจ้า วันนี้มาทำบุญตี้วัดบ่าโองนก อนุโมทนาสาธุกับปี้หมอตวยเนอะ วันนั้นหันเปิ้นเอาหยังก็ ไข่แมงมัน ปะโต้ เต้งบะเล่นบะเล่น ของกิ๋นคนเมืองนี่เหรอ ถ้ามันมีนักๆ ส่งมาเนอะ เอาใส่ลูกโป่งยิงมาพ่อง เจริญปอนโยมแม่นวลสิริหินเขียว กราบสาธุเจ้า เจริญปอนเนอะ นี่จากตังหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวขาดตกบกพร่องประการใด ตุ๊ลุงจะไปตั๊กไปตายเมื่อลูนเนอะ อันนี้ผ่อจากในโทรศัพท์ ในโน้ตบุ๊กตั๋วมันนิ่ว ผ่อบ่เถิง วันนี้กล้องก็ไป ต๋าเลยล็อกแล็กล็อกแล็ก กู้เตื้อนี่จะผ่อกล้องใหญ่ วันนี้ต้องไปผ่อหน้ากล้องน้อย ตั๋วก็จะมอยๆ หน่อย แสงมันบ่ค่อยได้เต๋มตี้ เป๋นหยัง มองหันกั๋นก็ดีแล้วเนาะ เอา ไปตังบ้านตังจอง ใค่ฟังอยู่ตังบ้านตังจอง บ่ได้ไปวัด ใค่อู้ใค่จ๋า ใค่สนทนาในนำนี้ก็เข้ามาเนอะ เหลือเวลาแถมประมาณ 2 นาที 0817836540 0817836540 มีใค่จะอู้ตวยก่อ หรือมีใค่จะแจ้งผลก๋านฮับฟังตังบ้านตังสถานีวิทยุ ฟังแล้วเข้ามาเนอะ เจริญปอน เจ้า ไปวัดกา บ่ไป ฮะ ฟอกเมื่อใดวันนี้ จะว่า ก็ว่าวันนี้บ่ได้ไป อ๋อ อยู่ดีมีสุข บุญฮักษาเน่อ จากเจ็ดยอด อ้าว ตี้อื่นมีตังใดพ่อง โทรศัพท์เข้ามาแจ้งผลก๋านฮับฟัง แต่ว่าตัง 96 คลื่นสัญญาณมันเป๋นจาใดบ่ฮู้ ตุ๊ลุงเตศน์ไปเตศน์ไปเสียงมันเด้งออกไปห้องมัน วัดต้ามาอี้เข้ามา เฮาก็อู้คนเดียวแอบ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  ยังบ่มีใผโทรสักคน เพียงเอาไปฟัง บ่ใจ้ตั๋วเก่าสักกำ เจริญปอน ไหว้สาเจ้า ฟังอยู่เช้า มาละเช้า นางเฉาจันทร์คำ ฮะ ใผไป ไปคนเดียวกา ก็นึกว่าไปวัดบ่ละสักศีล ก็นึกว่าตั๋วเก่าไปอี้ ดีละอุ๊ย โมทนาบุญเน่อ สาธุ อนุโมทนากับอุ๊ยหม่อนตวย เจริญปอน สายต่อไป มาแล้ว เมืองแก๋นพัฒนา สาธุ บุญฮักษาเน่อป้อเน่อ อนุโมทนา โยมป้ออินทร์ จากเมืองแก๋นพัฒนา อ้าว อ้าว แม่ศรีสังวาลย์ พุทธจันทร์ ยายผะเลิศ ว่าใด ว่าใด แต่ก็งกอยู่เนาะ งกอยู่ก่อ งกอยู่ก่อ ยิ่งแก่ยิ่งเงิก ยิ่งเอาติ๊กๆ อ่ะ นั่นแหละ เทวทูต เทวทูตมาเตือน เปิ้นเตือนก็ยังบ่จ๋ำเตื้อนะ ยังบ่ฮู้เตื้อนะ อู้ก็ยังบ่ฮู้เตื้อนะ สาธุ บุญฮักษา นะ มาเตือนทีๆ ละ เจ็บเข่า เจ็บ ของตุ๊ลุงเริ่มมาละ เจ็บหัวเข่านะ นิ้วล็อกพ่อง เป๋นนั่น อ่ะ จ้างมัน ป่อยมันไป แต่เฮาก็บ่ประมาทเน่อ ดูแลไป พยุงกั๋นไป จ๋นกว่ามันจะไปไม่ไหวก็กลับ เอาละ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกรูปทุกท่านไปก่อนเนาะ กำใดตี้อู้ออกไปบ่ถูกต้องต๋ามตำนองครองธรรม ขอสุมาอภัยกับทุกท่านเน่อ อันไหนตี้เป๋นสิ่งตี้ดีมีสาระ ก็ขอหื้อน้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ย้ำแหมกำเน่อ วันนี้วันสำคัญตางพระพุทธศาสนา มาฆบูชาลำลึก น้อมเอิ้นเจิญจวนทุกท่านเข้าสู่ร่มอาราม ประพฤติวัตรปฏิบัติธรรม หรืออยู่บ้านอยู่จอง ก็ตั้งจิตหื้อเป๋นกุศล ไหว้พระนบธรรม ประพฤติวัตรปฏิบัติธรรม ลดละเลิกอบายมุขต่างๆ น้อมถวายเป๋นพุทธธรรมสังฆปูจาเน่อ ขอกูณแก้วเจ้าตังสามประก๋านได้มาภิบาลปกห่ม ทุกท่านได้มีความสุขก๋ายสุขใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 รัฐบาลไทย โดยกระทรวงวัฒนธรรม กรมการศาสนา ร่วมกับรัฐบาลสาธารณรัฐอินเดีย โดยสถานเอกอัครราชทูตอินเดียประจำประเทศไทย สถาบันโพธิคยาวิชาลัย 980 หน่วยงานภาครัฐและภาคเอกชน ดำเนินโครงการอัญเชิญพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะ จากสาธารณรัฐอินเดีย มาประดิษฐานเป็นการชั่วคราว ณ ประเทศไทย เพื่อเฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัว และเสริมสร้างความสัมพันธ์อันดีระหว่างสองประเทศ การดำเนินการในครั้งนี้ สืบเนื่องมาจากโครงการธรรมยาตรา จากมหานทีคงคา สู่ลุ่มน้ำโขง สักการะพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะ โดยเริ่มงานระหว่างวันที่ 22 กุมภาพันธ์ ถึง 19 มีนาคม 2567 จากนั้น รัฐบาลราชอาณาจักรกัมพูชาจะอัญเชิญไปประดิษฐานเป็นการชั่วคราวต่อไป รัฐบาลได้จัดพิธีอัญเชิญพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะอย่างยิ่งใหญ่ โดยการจัดริ้วขบวน การเจริญพระพุทธมนต์ การเจริญภาวนา การเผยแพร่องค์ความรู้ผ่านสื่อประชาสัมพันธ์ต่างๆ การจัดนิทรรศการ สารคดี และหนังสือองค์ความรู้เป็นต้น โดยจัดพิธีอัญเชิญในวันที่ 23 กุมภาพันธ์ 2567 ณ มณฑลพิธีท้องสนามหลวง จากนั้นอัญเชิญไปยังจังหวัดเชียงใหม่ อุบลราชธานี และกระบี่ นับเป็นครั้งแรกในประวัติศาสตร์ที่มีการอัญเชิญพระบรมสารีริกธาตุจากพิพิธภัณฑ์นิวเดลี และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะจากประเทศอินเดียมาประดิษฐานเป็นการชั่วคราว ณ ประเทศไทย และมีความเชื่อมั่นว่ากิจกรรมอันสำคัญนี้จะมีพุทธศาสนิกชนทั้งชาวไทยและต่างประเทศเข้าร่วมสักการะบูชาเป็นจำนวนมาก อันเป็นการเสริมสร้างสันติธรรมในหมู่ชาวพุทธ ทั้งในระดับประเทศและระดับนานาชาติ โดยมีประเทศไทยเป็นศูนย์กลางความร่วมมือ และสามารถพัฒนาไปสู่การเป็นศตวรรษแห่งธรรมะ Dhamma Century ด้วยการนำหลักธรรมความเชื่อของศาสนาเป็นกลไกสำคัญ ในการเชื่อมโยงความร่วมมือด้านศาสนา และส่งเสริมคุณธรรมของประชาคมโลก เพื่อสร้างความสงบสุขแก่มวลมนุษยชาติสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติปรมัง ตะโป ติติกขา นิพพานัง ปรมัง วทันติ พุทธา นะหิ ปัพพชิโต ปรูปคาตี สมโณ โหติ ปรัง วิเหทยันโต อนูปวาโท อนูปฆาโต ปาติโมกเข จะ สังวโร มัตตัญญุตา จะ ภัตตัสมิง ปันตัญจะ สยนาสนัง อธิจิตเต จะ อาโยโค เอตัง พุทธานะ สาสนันติ ธัมโม สักกัจจัง โสตัพโพ ติ ณ บัดนี้ จะได้วิสัชนาพระธรรมเทศนาของพระผู้มีพระภาคเจ้า เพื่อประดับสติปัญญา ส่งเสริมศรัทธาความเชื่อ และวิริยะความภาคเพียรของท่านทั้งหลายผู้เป็นพุทธบริษัท ให้เจริญงอกงามก้าวหน้า ในทางแห่งพระศาสนาของสมเด็จพระบรมศาสดา อันเป็นที่พึ่งของเราทั้งหลาย กว่าจะยุติลงด้วยเวลา ธรรมเทศนาในวันนี้ เป็นธรรมเทศนาพิเศษ พ รารภเหตุมาฆบูชา ดังตี้ท่านตังหลายก็ได้ทราบอยู่เป๋นอย่างดีแล้ว ธรรมเทศนาในโอกาสนี้มีความประสงค์จะให้เป๋นก๋านเตรียมตั๋ว เตรียมกายและเตรียมใจ๋ของท่านตังหลาย เพื่อความเหมาะสมแก่ก๋านทำมาฆบูชา ให้สำเร็จประโยชน์ถึงที่สุด เต็มที่ต๋ามความปรารถนา ขอให้ฟังให้ดี อยากจะกล่าวถึงข้อที่ว่า ทำไมจะต้องมาประกอบพิธีมาฆบูชา ณ สถานที่นี้ ทั้งนี้ก็เพื่อว่าจะให้เกิดความสะดวกแก่การกระทำในใจ ถึงพระผู้มีพระภาคเจ้า ซึ่งมีพระชนม์ชีพแทบทั้งสิ้น เกี่ยวเนื่องกันอยู่กับธรรมชาติ โดยเฉพาะในป่า และใกล้ชิดกับแผ่นดิน ซึ่งควรจะถือว่าเป็นสิ่งศักดิ์สิทธิ์สำหรับพุทธบริษัทเรา ต้นไม้เป็นที่โปรดปรานของพระพุทธเจ้า ท่านประสูติใต้ต้นไม้ ท่านตรัสรู้ใต้ต้นไม้ ประทับอยู่ส่วนมากก็ใต้ต้นไม้ สั่งสอนภิกษุใต้ต้นไม้ และท่านก็ปรินิพพานใต้ต้นไม้ เมื่อเรามานั่งอยู่ใต้ต้นไม้อย่างนี้ อาจจะระลึกนึกถึง โดยความเป็นพุทธานุสติ ในพระผู้มีพระภาคเจ้านั้นได้โดยง่าย ขอให้ท่านทั้งหลายจงกระทำในใจให้สำเร็จประโยชน์ ในการที่มานั่งกะต้นไม้ในลักษณะอย่างนี้ โดยทำในใจว่าพระองค์ประสูติ ตรัสรู้ ประทับอยู่และปรินิพพานใต้ต้นไม้ อีกอย่างหนึ่งก็นึกถึงกลางดิน กลางแผ่นดิน ว่าพระผู้มีพระภาคเจ้านั้นประสูติกลางดิน ทั้งที่เป็นกษัตริย์ก็มิได้ประสูติในปราสาทราชฐาน แต่กลายเป็นประสูติกลางแผ่นดิน ในสวนลุมพินี สวนป่าแห่งหนึ่ง เมื่อตรัสรู้ก็ได้ตรัสรู้กลางดิน โคนต้นไม้ริมลำธารแห่งหนึ่ง มิได้ตรัสรู้ในโรงเรียน ในมหาวิทยาลัย หรือในสถานที่เช่นนั้น ตรัสรู้แล้วก็เที่ยวสั่งสอน การสั่งสอนภิกษุส่วนใหญ่ก็กล่าวได้ว่าสอนกันอยู่ตามพื้นดิน ตามกลางดิน แม้กระทั่งเดินทางก็สอนได้ มีเรื่องราวปรากฏชัดอยู่ในพระบาลีนั้นๆ ว่า ทรงประกอบสังฆกรรมกลางพื้นดิน และเมื่อจะปรินิพพานก็ปรินิพพานกลางดิน ใต้ต้นสาละในสวนที่เรียกว่าสาละวัน ท่านทั้งหลายจงกระทำในใจระลึกถึงเหตุการณ์นั้นๆ เพื่อความเป็นพุทธานุสติอย่างเดียวกันอีก ว่าพระผู้มีพระภาคเจ้านั้นประสูติกลางดิน ตรัสรู้กลางดิน สั่งสอนกลางดิน กุฏิก็พื้นดิน และปรินิพพานก็กลางดิน มันเป็นการง่ายที่จะทำในใจถึงพระผู้มีพระภาคเจ้า ในโอกาสเช่นนี้ เราจึงมาประกอบพิธีมาฆบูชากันในสถานที่อย่างนี้ ใจความสำคัญ มันอยู่ที่คำคำเดียวว่า ตามธรรมชาติ การเกี่ยวข้องกับธรรมชาติ เป็นอยู่อย่างธรรมชาติ ตามธรรมชาตินั้น เป็นการง่ายที่จะเข้าใจธรรมะ เพราะว่าธรรมะนั้นไม่ใช่เรื่องอะไรอื่น นอกไปจากสัจจะของธรรมชาติ ความเป็นอยู่ตามธรรมชาติ ตามที่เป็นจริง นี่ก็เรียกว่าตั๋วธรรมชาติ กฎของธรรมชาติก็เรียกว่าธรรมชาติ หน้าที่ที่มนุษย์จะต้องปฏิบัติต๋ามกฎของธรรมชาติ นี่ก็เรียกว่าธรรม ผลที่ได้รับจากการปฏิบัติหน้าที่ก็เรียกว่าธรรม ธรรมคือตั๋วธรรมชาติ ธรรมคือตั๋วกฎของธรรมชาติ ธรรมคือหน้าที่ต๋ามกฎของธรรมชาติ ธรรมคือผลที่ได้รับจากการปฏิบัติหน้าที่ที่ถูกตรงต๋ามกฎของธรรมชาติ เป๋นอันว่ามันเป๋นเรื่องของธรรมชาติ เป๋นความจริงของธรรมชาติ เราควรจะใกล้ชิดกับธรรมชาติ เพื่อรู้เรื่องของธรรมชาติในทุกแง่ทุกมุม นี่เรียกว่าสะดวกแก่การที่จะเข้าถึงธรรม พระศาสดาของศาสนาทุกๆ ศาสนา ล้วนแต่ตรัสรู้เป๋นพระศาสดา ในท่ามกลางธรรมชาติ ในป่าอันสงบสงัด หรือในภูเขา ในท้องถ้ำ ด้วยกั๋นทั้งนั้น นั่นก็คือความใกล้ชิดกั๋นกับธรรมชาติ จึงหวังว่าการที่ท่านทั้งหลายมานั่งประชุมกั๋นอยู่ที่นี่ในลักษณะอย่างนี้ คงจะได้รับอิทธิพลอันนี้จากธรรมชาติบ้างไม่มากก็น้อย อย่างน้อยที่สุดก็ทำให้รู้สึกเย็นใจ มีจิตใจที่เย็น ที่หยุด ที่ว่าง ที่สงบจากความรบกวนแห่งกิเลสไปสักขณะหนึ่ง แม้ไม่ถึงความสิ้นแห่งกิเลส ก็ถึงซึ่งความว่างจากการรบกวนของกิเลสสักชั่วขณะหนึ่ง จะได้ชิมรสของความว่างจากกิเลส ซึ่งเป็นตัวอย่างรสของพระนิพพาน เรียกว่าเป็นการชิมลองรสของพระนิพพานก็ยังได้ ขอให้กำหนดจิตใจให้ดีๆ ถ้าความรู้สึกอย่างนี้เกิดขึ้น ก็จะเป็นผลดีในการที่จะมีความเชื่อความเลื่อมใสในพระธรรมนั้นอย่างแน่นแฟ้นยิ่งๆ ขึ้นไป ไม่เสื่อมคลาย เป็นการปลูกฝังศรัทธาให้ยิ่งขึ้นไป เพราะการได้รับรสของพระธรรม ซึ่งหมายถึงความว่างไปจากการรบกวนของกิเลสแม้ชั่วขณะหนึ่ง เมื่อเป็นได้อย่างนี้ก็เรียกว่าได้คุ้มค่าหรือเกินค่า ในการที่มาประกอบพิธีเช่นนี้ ในลักษณะอย่างนี้ ในสถานที่นี้ ขอให้ท่านทั้งหลายทุกคนจงทำในใจให้สำเร็จประโยชน์ตามนี้ ที่นี้ก็จะได้กล่าวถึงความหมายของมาฆบูชา การประกอบพิธีมาฆบูชานี้ เพื่อให้เกิดความระลึกนึกถึงเป็นพิเศษ แก่บุคคลผู้ประกอบและบุคคลผู้ได้พบได้เห็น ว่าเราได้รับรู้และแสดงความเคารพบูชาต่อเหตุการณ์ซึ่งเกิดขึ้นในวันนี้ ในวันที่ตรงกับวันนี้ คือวันเพ็ญเดือนมาฆะ โดยส่วนใหญ่ก็เล็งถึงการประชุมที่เรียกว่าจาตุรงคมหาสันนิบาต พระอรหันต์ 1,250 รูปมาประชุมกัน ณ เวฬุวันมหาวิหาร โดยไม่มีการนัดหมาย พระผู้มีพระภาคเจ้าประทับเป็นประธานแห่งคณะสงฆ์นั้น และทรงแสดงโอวาทปาติโมกข์ คือหลักที่เป็นหัวใจของพระพุทธศาสนา อาตมาถือว่าวันนี้เป็นวันเป็นที่ระลึกแก่พระอรหันต์ที่ประชุมกัน 1,250 รูป เลยเรียกวันวันนี้ว่าเป็นวันพระสงฆ์ เรียกวันเพ็ญเดือนวิสาขะ หรือวิสาขบูชานั้นว่าเป็นวันพระพุทธเจ้า แล้วก็เรียกวันแสดงธรรมจักรที่อิสิปตนมฤคทายวัน ที่เรียกกันว่าวันอาสาฬหบูชานั้นว่าเป็นวันพระธรรม วันพระพุทธเจ้าก็คือวันประสูติตรัสรู้ปรินิพพานของพระองค์ วันพระธรรมก็คือวันที่ทรงแสดงพระธรรมอันเป็นหลัก คือธรรมจักรกัปปวัตตนสูตร วันพระสงฆ์ก็คือพระสงฆ์เกิดขึ้นอย่างปึกแผ่นแน่นหนา 1,250 รูปแล้วประชุมกัน กระทำสิ่งซึ่งเป็นเหมือนกับว่าเป็นการย้ำลงไปว่าคณะสงฆ์ได้ประดิษฐานตั้งมั่นลงในโลกนี้แล้ว มีธรรมนูญระบอบปฏิบัติที่เรียกว่าโอวาทปาติโมกข์ เราจึงมีวันสามวันครบถ้วนบริบูรณ์ คือเพ็ญ วิสาขะ เป็นวันพระพุทธ ต่อมาอีก 2 เดือน เพ็ญอาสาฬหะ เป็นวันพระธรรม ต่อมาอีก 4-5 เดือน ก็เป็นวันเพ็ญมาฆะ คือวันพระสงฆ์ ขอให้ถือว่าเป็นวันสำคัญที่สุดสำหรับพุทธบริษัท อย่างวันพระพุทธ วันพระธรรม วันพระสงฆ์ เดี๋ยวนี้เขาก็มีวันสำคัญสำคัญในโลก วันแม่ วันเด็ก วันครู เป็นต้น ที่เป็นเรื่องการเมืองก็มีวันสหประชาชาติอะไรต่างๆ ไปตามแบบของนักการเมือง แต่พุทธบริษัทเราก็จะมีวันสำคัญคือวันพระพุทธ วันพระธรรม และวันพระสงฆ์ มีความสำคัญยิ่งกว่าวันใดหมดสำหรับพุทธบริษัท เราจึงมาประกอบพิธี เพื่อวันอันสำคัญนั้น ขอให้ท่านทั้งหลายกระทำในใจให้ถึงขนาดนี้ ว่าประกอบพิธีนี้เพื่อเป็นเครื่องระลึกถึงและบูชาแก่เหตุการณ์อันสำคัญในพระพุทธศาสนา สำหรับวันมาฆบูชานี้ ก็มีเหตุการณ์คือพระอรหันต์ประชุมกัน นี่ตามที่ยอมรับกันเป็นส่วนใหญ่ และอีกส่วนหนึ่งก็ถือว่าเป็นวันที่ทรงปลงอายุสังขาร กำหนดความเป็นอยู่แห่งสังขาร ว่าถึงที่สุดแล้ว จะปล่อยให้สังขารนี้ดับไป ทรงปลงอายุสังขารในวันเพ็ญ คล้ายกับวันนี้ด้วยเหมือนกัน แต่ก็เป็นเหตุการณ์เล็กน้อย ก็ไม่ค่อยจะเอามากล่าวกัน คงกล่าวกันแต่เรื่องประชุมจาตุรงคมหาสันนิบาต เราจะถือว่าเรื่องจาตุรงคมหาสันนิบาตนี้เป็นใจความสำคัญของวันมาฆบูชา เราจะระลึกนึกถึงหลักพระธรรมที่พระพุทธองค์ทรงแสดงในวันนี้ และถือว่าเป็นหลักธรรมที่พุทธบริษัทจะต้องประพฤติปฏิบัติโดยทั่วๆ ไป ประจำชีวิตจิตใจ เหมือนกับว่ามีความเป็นมนุษย์อันสูงสุดตั้งอยู่ที่การปฏิบัติในลักษณะเช่นนี้ ถ้าเราปฏิบัติตามหลักดังที่กล่าวนี้ ความเป็นมนุษย์ก็จะสมบูรณ์ เดี๋ยวนี้ในโลกนี้ไม่สนใจในเรื่องของพระศาสนา เรื่องของพระเป็นเจ้า หรือเรื่องของพระธรรมยิ่งขึ้นทุกที เพราะความหลงใหล ความพลั้งเผลอ ปล่อยให้จิตใจตกเป็นทาสของวัตถุ ไปบูชารสอร่อยทางวัตถุ จนติดรสของวัตถุเหมือนกับติดยาเสพติด แล้วก็ไม่อยากจะนึกถึงสิ่งใด เลยไม่นึกถึงพระธรรม ไม่นึกถึงพระศาสนา ไม่นึกถึงศีลธรรม จริยธรรมใดๆ คงนึกถึงแต่เรื่องที่ต้องการของกิเลส คือเรื่องความสุขสนุกสนานทางเนื้อทางหนัง ซึ่งเป็นกิเลส ซึ่งเป็นข้าศึกของธรรมะที่เป็นไปเพื่อความดับทุกข์ อาตมาอยากจะขอร้องเป็นพิเศษสำหรับปีนี้ว่าให้ระลึกนึกถึงความเป็นมนุษย์ ให้ยิ่งกว่าที่แล้วแล้วมาสักหน่อย ระลึกย้อนไปถึงว่า มันมีคำกล่าวว่าคนนี่เป็นสัตว์เศรษฐกิจ คนนี่เป็นสัตว์สังคม คนนี่เป็นสัตว์การเมือง คำกล่าวนี้กล่าวกันมาตั้งแต่โบราณสมัยพวกกรีก เริ่มสอนปรัชญาการเมือง เขาก็กล่าวถูก ที่ว่าคนเป็นสัตว์เศรษฐกิจ หมายความว่าคนควรจะเอาใจใส่เรื่องเศรษฐกิจ ว่าคนเป็นสัตว์สังคม ก็คือคนควรจะเอาใจใส่เรื่องสังคม ว่าคนเป็นสัตว์การเมือง ก็คือคนควรจะเอาใจใส่เรื่องการเมือง เขาต้องการแต่เพียงเท่านั้น นี่คนในโลกปัจจุบันนี้ทำดีเกินครู คนเป็นสัตว์เศรษฐกิจ จนบูชาเศรษฐกิจ จนเป็นทาสของเศรษฐกิจ ใช้เศรษฐกิจเป็นเครื่องมือสำหรับเอาเปรียบกั๋น สำหรับทำลายล้างกั๋น มองอะไรเป็นเรื่องทางเศรษฐกิจไปหมด จนไม่มองเรื่องศีลธรรมเสียเลย มันก็เป็นสัตว์เศรษฐกิจที่บูชาเศรษฐกิจยิ่งกว่าพระเจ้า ยิ่งกว่าศาสนา ไม่ตรงตามความมุ่งหมายทีแรกที่เขาต้องการให้คนเป็นสัตว์เศรษฐกิจ เพียงการจัดเศรษฐกิจให้ถูกต้อง ให้ดีๆ ให้อยู่กันในโลกนี้อย่างไม่มีปัญหาทางเศรษฐกิจ เดี๋ยวนี้คนมันบ้าหลังมากเกินไป จนจัดเศรษฐกิจให้กลายเป็นปัญหาของคน ให้เรื่องเศรษฐกิจเป็นปัญหาที่แก้ไม่ตกของคน คนก็ทนทรมานทุกข์ยากลำบากอยู่ด้วยเรื่องทางเศรษฐกิจ มันเป็นความโง่ของคนนั่นเองที่ลงโทษคน นี่เป็นสัตว์เศรษฐกิจที่ถูกต้องไม่ได้ กลายเป็นสัตว์เศรษฐกิจที่โง่เง่าหลงใหล ทำผิดในทางเศรษฐกิจ จนจะเรียกว่าเป็นสัตว์เศรษฐกิจก็ถูกแล้ว แต่มันเป็นสัตว์โง่ในทางเศรษฐกิจ คนทั่วโลกกำลังเป็นสัตว์เศรษฐกิจในลักษณะอย่างนี้ ว่าคนเป็นสัตว์การเมือง เป็นสัตว์สังคม ก็ขอให้นึกว่าให้จัดให้ถูกต้องในทางสังคม ให้อยู่กันอย่างเป็นผาสุกในทางสังคม นี่คนมันก็ทำดีเกินไป ทำดีเกินครู หลงใหลในเรื่องของสังคม คือความมีหน้ามีตา สร้างสรรค์ความนิยมอย่างนั้นอย่างนี้ ให้มันเลยธรรมดา ให้มันไม่จำเป็น ให้มันทำความลำบากให้แก่มนุษย์เปล่าๆ ก็ดูเอาเองเถอะว่าที่เขาเรียกกันว่าสังคม สังคมนั้นเป็นอย่างไร มันมีแต่เรื่องเกินธรรมดาของมนุษย์ เป็นเรื่องเอาหน้าเอาเกียรติ กระทั่งเป็นแฟชั่น เดี๋ยวนี้ก็มีแฟชั่นอยู่หลายๆ อย่าง ที่ทำแล้วมันน่าเกลียด น่าชัง น่าขยะแขยง นี่คือมนุษย์มันเป็นสัตว์สังคมที่ดีเกินไป จนใช้ไม่ได้ ถ้ามันเป็นสัตว์สังคมในลักษณะที่ถูกต้อง คือจัดสังคมให้ดี มันก็ดี แต่นี่มันดีเกินไปจนไม่มีอะไรดีเหลืออยู่เลย เป็นปัญหาทางสังคม อยู่กันอย่างหลอกลวง หน้าไหว้หลังหลอกซึ่งกันและกันตลอดเวลา ความเป็นสัตว์สังคมของคนสมัยนี้มันเป็นอย่างนี้ ที่ว่าสัตว์การเมืองนั่นก็เหมือนกันอีก เขาต้องการให้สนใจการเมือง เพื่ออยู่กันอย่างเป็นผาสุกตามความหมายของคำว่าการเมือง คือการจัดบ้านจัดเมืองให้อยู่กันอย่างเป็นผาสุกโดยไม่ต้องใช้อาชญา ไม่ต้องหลั่งเลือด ไม่ต้องฆ่ากัน แต่อยู่กันเป็นผาสุกโดยไม่ต้องใช้อาชญา นี่คืออุดมคติของคำว่าการเมือง เขาต้องการให้คนในโลกเป็นสัตว์การเมืองเพียงเท่านี้ คือให้อยู่กันอย่างเป็นผาสุกโดยไม่ต้องใช้อาชญา คนสมัยนี้มันทำดีเกินครู ใช้การเมืองเป็นเครื่องแสวงหาประโยชน์ใส่ตน ก็ต้องใช้อาชญา ฆ่าฟันกัน ปราบปรามกัน เพื่อความเอาเปรียบกัน แล้วก็คุมพวกกันเป็นพวกใหญ่ๆ ดำเนินการเมือง เพื่อจะเอาประโยชน์ของฝ่ายอื่นมาเป็นฝ่ายตัว ก็มีความทุกข์ยากลำบากอันไม่รู้จักสิ้นสุดเกี่ยวกับการเมือง ความเป็นสัตว์การเมืองก็กลายเป็นโทษขึ้นมา แทนที่จะเป็นไปเพื่อสันติภาพ มันก็กลายเป็นเพื่อวิกฤตการณ์อันถาวร ใช้อาชญาปราบปรามแก้ไขกันสักเท่าไรเท่าไร วิกฤตการณ์อันนี้ก็ไม่หมดไป จงดูความเป็นสัตว์ข ของคน ที่อาตมาใช้คำว่าเป็นสัตว์ ก็คือเอาตามคำเดิมที่เขาเรียก ก็ใช้คำว่า economic animal สัตว์เศรษฐกิจ social animal สัตว์การเมือง political animal สัตว์ social animal สัตว์สังคม political animal สัตว์การเมือง ไม่ใช่เป็นคำที่ตั้งเอาเอง เป็นคำที่มันมีมาแล้ว แต่กาลก่อนที่เขาใช้กันอยู่ มีความหมายเพียงว่าให้คนเตรียมตัวให้ดีสำหรับเป็นสัตว์เศรษฐกิจ สัตว์สังคม สัตว์การเมืองที่ถูกต้อง เพื่อทำโลกนี้ให้มีสันติสุข แล้วคนมันก็ทำดีเกินไป จนเป็นสัตว์เศรษฐกิจที่ดุร้าย เป็นสัตว์สังคมที่หลอกลวง แล้วก็เป็นสัตว์การเมืองเจ้าเล่ห์ ก็ไม่มีสันติสุขสันติภาพใดๆ เกิดขึ้นมาในโลก จึงได้แต่ตั้งความหวังว่าเมื่อใดสัตว์ทั้งสามนี้มันจะเปลี่ยนแปลงกันเสียใหม่ กลายมาเป็นสัตว์ศีลธรรม กลายมาเป็นสัตว์ศาสนา และกลายมาเป็นสัตว์สันติภาพ อย่าเป็นสัตว์เศรษฐกิจ สัตว์สังคม สัตว์การเมืองแบบนั้นกันอีกต่อไปเลย กลายมาเป็นสัตว์ศีลธรรม สัตว์ศาสนา สัตว์สันติภาพกันเสียเถิด และโลกนี้ก็จะอยู่เย็นเป็นสุข ถ้าตั้งปัญหาถามขึ้นมาว่า เราจะกลายภาพ กลายรูป ปฏิรูปกันเสียใหม่นี่อย่างไร โดยอาศัยอะไร อาตมาก็จะตอบตรงๆ ว่า โดยอาศัยหลักพระธรรมคำสอนของพระผู้มีพระภาคเจ้าที่ได้ตรัสไว้ในพระบาลีโอวาทปาติโมกข์นั่นเอง ซึ่งเป็นใจความสำคัญของคำว่ามาฆบูชา โอวาทปาติโมกข์นั้นที่สรุปโดยย่อ ก็มีอยู่สามข้อ ว่า สัพพปาปัสสะอกรณัง ไม่กระทำความชั่วโดยประการทั้งปวง กุสลัสสูปสัมปทา ประกอบกุศลให้ถึงพร้อม สจิตตปริโยทปนัง ทำจิตให้บริสุทธิ์ผ่องใส เอตังพุทธานาสาสนัง สามอย่างนี้เป็นคำสั่งสอนของพระพุทธเจ้าทั้งหลาย ก็ฟังดูก็พอจะเข้าใจได้ว่าไม่ทำชั่ว ทำแต่ดี แล้วก็ทำจิตให้บริสุทธิ์ อย่าไปหลงยึดในเรื่องชั่วเรื่องดีให้มันวุ่นวายแก่จิตใจ คนก็จะอยู่กันเป็นผาสุก ไม่ต้องเป็นสัตว์เศรษฐกิจ สัตว์สังคม สัตว์การเมือง แต่กลายมาเป็นมนุษย์ การเป็นสัตว์เศรษฐกิจ สัตว์สังคม สัตว์การเมือง จะเป็นกันสักเท่าไร เป็นกันสักเท่าไร สูงสุดสักเท่าไร มันก็ไม่เป็นมนุษย์ แม้แต่จะเป็นคนก็ไม่ได้ อย่าว่าแต่จะเป็นมนุษย์เลย เราจึงต้องเปลี่ยนเป็นสัตว์ศีลธรรม สัตว์ศาสนา สัตว์สันติภาพ มันก็จะเป็นคนและเป็นมนุษย์ โดยอาศัยหลักที่ว่าไม่กระทำสิ่งที่รู้อยู่ว่าเป็นความชั่ว และกระทำแต่สิ่งที่รู้อยู่ว่าเป็นความดี แล้วก็ดำรงจิตให้บริสุทธิ์สะอาดหมดจด ไม่เกาะเกี่ยวผูกพัน ยึดมั่นถือมั่นในสิ่งใดๆ ซึ่งมันเป็นที่ตั้งแห่งกิเลส คือเรากล่าวได้ว่าถ้ามีการผูกพันยึดมั่นในสิ่งใดๆ แล้ว มันก็เป็นการเกิดแห่งกิเลส มันจึงมีจิตใจที่เป็นอิสระ ไม่ถูกผูกพันยึดมั่นในสิ่งใดๆ ถือหลักว่าทำดีมันก็ดี ทำชั่วมันก็ชั่ว ไม่ต้องพูดว่าทำดีได้ดี ทำชั่วได้ชั่ว มันไม่ต้องพูดว่าได้ เพราะพอทำดีมันก็ดีเสร็จ พอทำชั่วมันก็ชั่วเสร็จ เพราะมันเป็นดีเป็นชั่วอยู่ในตัวการกระทำ ขอให้ทุกคนถือหลักอย่างนี้ อย่าไปมีข้อแก้ตัวว่าทำดีต้องรอกว่าจะได้ดี ทำชั่วต้องรอกว่าจะได้ชั่ว บางทีก็เตลิดเปิดเปิงไปถึงกับว่าทำชั่วได้ดี ทำดีได้ชั่ว ยกตัวอย่างคนนั้นคนนี้ก็มีว่าเขาทำชั่วทำไมจึงได้ดี นี่คนมันโง่ซ้ำสอง จึงมองเห็นเป็นว่าทำชั่วแล้วได้ดี คนทำชั่วแล้วรวย อย่างนี้จะเรียกว่าคนทำชั่วได้ดีไม่ได้ เพราะว่าชั่วในความรวยนั่นเอง มันทำชั่วมันก็คือชั่วแล้ว มันรวยมามันก็รวยชั่ว มันรวยด้วยความชั่ว มันเป็นความรวยที่ชั่ว ท่านอย่าไปถือว่ามันขัดกัน อย่าเข้าใจว่ามันจะมีหนทางที่จะกลับกลอกได้ว่าทำดีได้ชั่ว ทำชั่วได้ดี เพราะหลักที่แท้จริงนั่นมันมีว่าทำชั่วก็ชั่ว ทำดีก็ดี นั้นไม่ต้องใช้คำว่าได้ นั้นเลิกใช้คำว่าได้กันจะดีกว่า มันเปิดโอกาสให้เข้าใจผิดได้ ถือตามหลักทางจิตใจ ทำชั่วมันทำด้วยจิตใจชั่วนะ มันจึงจะทำได้ เมื่อจิตใจมันชั่วมันก็ชั่วแล้ว มันไม่ต้องรอว่าชั่วต่อเมื่อไรอีก ทำดีก็เหมือนกัน มันต้องทำด้วยจิตใจที่ดี เมื่อจิตใจมันดีแล้ว มันก็ดีแล้ว มันไม่ต้องรอเมื่อไรจะดี ตามหลักพระบาลีก็มีว่ากรรมย่อมให้ผลในขณะจิตที่ถัดมา ไม่ต้องรอวันพรุ่งนี้ มะรืนนี้ ปี๋หน้า หรือชาติหน้า กรรมให้ผลในขณะจิตที่ถัดมา ขณะจิตนี้เป็นจิตชั่วแล้วก็ทำชั่ว ก็ให้ผลเป็นความชั่วแก่จิต ในขณะจิตที่ถัดมา ติดๆ กันนั่นเอง ให้ทำดีก็เหมือนกัน ทำด้วยจิตที่ดี ขณะจิตถัดมาก็เป็นขณะจิตใหม่ที่เกิดขึ้น เป็นจิตดี เป็นความดี มีผลเป็นความดี รู้สึกได้ในทางดี นะ ขอให้ถือหลักอย่างนี้ แล้วเราก็จะแก้ปัญหาต่างๆ ที่กำลังมีอยู่โดยทั่วๆ ไปได้ โอวาทปาติโมกข์สามข้อนี้เป็นโดยสังเขป คือว่าเว้นความชั่วโดยประการทั้งปวง ทำความดีให้เต็มเปี่ยม ทำจิตให้บริสุทธิ์ ทีนี้เพื่อจะปฏิบัติให้ชัดเจน ได้ตรัสขยายความออกไปเป็นตอนที่สอง เป็นโอวาทปาติโมกข์เหมือนกัน ว่า ขันตีปรมัง ตโป ติติกขา ความอดกลั้น อดทนนั่นน่ะเป็นตบะ เครื่องเผาผลาญความชั่วอย่างยิ่ง ท่านจงพิจารณาดูให้ดีว่าพระพุทธเจ้าท่านได้ตรัสว่าความอดกลั้นอดทนนั่นเป็นไฟเผาความชั่วอย่างยิ่ง เราต้องใช้ความอดกลั้นอดทน ไม่มีอะไรในโลกนี้ที่จะไม่ต้องใช้ความอดกลั้นอดทน แม้ว่าเราเป็นคนเฉลียวฉลาดเป็นนักปราชญ์ ไอ้ความเป็นนักปราชญ์ก็ช่วยไม่ได้ ถ้าเขาไม่เป็นคนอดกลั้นอดทน เขาจะใช้ความฉลาดนั้นผิดทาง เราจะมีความดีอะไรโดยไม่ตั้งรากฐานอยู่บนความอดกลั้นอดทนนั้นไม่ได้ นับตั้งแต่ว่าทำมาหากินมันก็ต้องอดกลั้นอดทน แม้จะช่วยเหลือผู้อื่นเอาบุญก็ยังต้องอดกลั้นอดทน ฟังแล้วมันก็ไม่น่าสบายใจ พอจะช่วยเหลือผู้อื่นเนี่ยเรายังต้องอดกลั้นอดทน เราเป็นบิดามารดาจะอบรมลูกให้ดี ก็ยิ่งต้องอดกลั้นอดทน ยิ่งเป็นครูบาอาจารย์จะอบรมเด็กลูกศิษย์ให้ดี ก็ต้องยิ่งอดกลั้นอดทน เราเป็นนายเป็นผู้มีอำนาจวาสนาปกครองบังคับบัญชาเขานั่นแหละยิ่งต้องอดกลั้นอดทน นี่อาตมากล้าท้าทายอย่างนี้ว่าถ้าไม่มีการอดกลั้นอดทนแล้วจะล้มละลายหมด บันดาลโทสะนิดเดียว เรื่องมันก็เป็นไปในทางร้ายหมด แม้จะมีอำนาจอย่างไร มันก็จะหกเขมรปักหัวลงมา เพราะไม่มีความอดกลั้นอดทน อยากจะให้ถือเอาขันตีความอดกลั้นอดทนนี้เป็นรากฐานของคุณธรรมอื่นๆ ให้มีอยู่เสมอในทุกกรณี ไม่ทำความชั่วก็เพราะอดกลั้นอดทน ทำความดีให้สำเร็จก็เพราะความอดกลั้นอดทน จะทำจิตให้บริสุทธิ์ผ่องใส ก็ยิ่งใช้ความอดกลั้นอดทนในการกระทำนั้นเป็นอันมาก ยิ่งขอให้ถือตามพระพุทธภาษิตที่ว่าขันตีคือความอดกลั้นอดทนนั้นเป็นตบะคือไฟ เผาผลาญความชั่วอย่างยิ่ง เป็นไฟที่สูงสุดที่จะเผาผลาญความชั่ว ลองเอาไปใช้เถอะ จะแก้ปัญหาทางเศรษฐกิจ ทางสังคม ทางการเมืองได้ดี ข้อถัดมาที่ว่า นิพพานัง ปรมัง วทันติ พุทธา นี่แปลว่าพระนิพพาน เป็นสิ่งที่ผู้รู้กล่าวว่าเป็นธรรมะสูงสุด หรือจะแปลตามลำดับคำก็ว่า ผู้รู้กล่าวพระนิพพานว่าเป็นบรมธรรม ผู้รู้จริงรู้ถึงที่สุดกล่าวเหมือนกันหมดว่าพระนิพพานนั้นเป็นบรมธรรม คือธรรมะสูงสุด นิพพาน ตามภาษาธรรมดาก็แปลว่าเย็น แปลว่าดับเย็น ดับเย็นแห่งของร้อน ถ้ามันไม่ร้อนมันก็ไม่ต้องดับอะไรกันอีก เพราะมันร้อนมันจึงต้องดับ ความดับเย็นแห่งของร้อนนั่นแหละ เรียกว่านิพพาน